আপনারা দেখরা আমরা আছি ঐতিহ্যবাহী কাজির বাজার। ঐতিহ্যবাহী কাজির বাজার, মাছ বাজার যেটা, গরুর বাজার যেটা, আপনারা জানইন। তো কাজির বাজার থাকি আমরা দেখাইরাম আজকের লাইভ। এখানো যেখানো আছি, কিছুদিন আগে উচ্ছেদ অভিযান অইছিল, প্রায় 2 থেকে 2.5, সিলেট সিটি কর্পোরেশন এবং পানি উন্নয়ন বোর্ড, ডিসি মহোদয়ের উদ্যোগে সরকারি জাগা, যেটা নদীর জাগা, নদীর জাগাত অবৈধভাবে ঘর বানাইছিলা, এগুলা ভাঙ্গার নির্দেশ দেওয়া হওয়ার পরে যখন ভাঙছইন না, তখন তারা সরকারিভাবে আইয়া ভাঙছিলা, ভাঙ্গার পরে অর্ডার দিয়া গেছইন আরও কিছু ভাঙ্গার লাগি। তো ভাঙ্গার কাজ চলের। অলরেডি আমরা কাজির বাজার আছি, কাজির বাজার সুরমা নদীর পারো। আপনারা দেখউক্কা কিলা ভাঙ্গা চলের। আমরা সেলফি ব্রিজর নিচে আছি, মাছ বাজার যেটারে কয়। সিটি কর্পোরেশনর ভিতরে যতটুকু এরিয়া আছে, সব এরিয়াতে অর্ডার দেওয়া অইছে, ভাঙ্গা চলের। অনেকে হয়তো প্রবাস থাকি দেখরা, দীর্ঘদিন যাবত হয়তো কাজির বাজার দেখছইন না, অনেকদিন যাবত দেশো আওন না, মিস কররা আমরা, তারার লাগি, বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকলর লাগি। আর কান্দত আছি আমরা সুরমা নদী, সুরমা নদীর অবস্থা দেখউক্কা, কিলা অবস্থা, পানিয়ে ভরপুর সুরমা নদী। Selfie bridge. পানি আর পানি সিলেট। ওকে, আমরা একটু অন্যদিকে যাই, গিয়া দেখি কিতা অবস্থা। সাগর সাহেব, আপনাকে ধন্যবাদ। ধন্যবাদ ভাই আব্দুল কাইয়ুম ভাই। আপনারার প্রিয় শহর, আপনারার জন্মভূমি সিলেট, আমরার সিলেট, আমরা দেখানির চেষ্টা করিয়ার। আমরা আছি সুরমা নদীর পারো, লাইভো সাথী আছি, আমরা আছি, গাড়ি আছি, দেখউক্কা আপনারা। এটা এখন আমি কাপড় উপরে দেবো মাথার। হ্যাঁ, মেঘ আনিলিছে। আপনারা লগে থাকউক্কা, আমরা তো আপনারার লগে আছি। সিলেট টিভি থাকি আমি আমির হোসেন সাগর এবং আহমদ আলী, আমরা দুইজন আছি। আজকে সারাদিন থাকিও কাম করিয়ার এবং কালকে রাত্রে লাইভও দিছি আমরা। আমরা আপনারার কমেন্ট, আপনারার দেখা আমরার বেশি সার্থকতা মনে হয়। সুরমা নদী আমরার পিছনে, আমরা সুরমা নদীর পারো এবং সেলফি ব্রিজ ওদিকে। দেখউক্কা কত পানি। অনেক হ্যাপি আলাম ভাই, thank you Fahmid ভাই, আজকে ভালা লাগি। আমরা দেখাই একটু বাজার আপনারারে। লগে থাকউক্কা। ভাঙ্গি ফালানি বিল্ডিংর মালামাল নেওয়ার। কমেন্ট করছইন রায়হান উদ্দিন, লেখছইন nice, thank you ভাই, আপনারা নাইস লেখার লাগি। শেয়ার করলে খুশি অইমু, যারা আছইন আমরার লগে আপনারা সবে শেয়ার করউক্কা। বিল্ডিং ভাঙ্গার কাজ চলের, অবৈধ স্থাপনা উচ্ছেদ। ঐতিহ্যবাহী কাজির বাজার বহুত বড় একটা বাজার। LP bridge. Ahmed আমার খালেদ ভাই। আহমেদ, thank you. Parvez হাসান, কোনা নবা, আমরা কাজির বাজার, কাজির বাজার আছি। চলের ভাঙ্গাভাঙ্গি। সায়দা বেগম, ভাই উপশহর সি, আমরা উপশহর থাকি আইলাম, উপশহর সি ব্লক দেখাইছি, ডি ব্লক দেখাইছি, পানি দেখাইছি আমরা। আপনারা দেখউক্কা, আমরার চ্যানেলো আছে। কিতা খবর ভাই? চলের নি ব্যবসা উবসা? খুব মিস করলাম বাংলাদেশকে। Thank you. আপনারা মিস করতা করি তো আমরা দেখাই। কিতা বা, তুমি আইছো নি? হ্যাঁ? চলের তো নিউজ, কিতা খবর? তুমি দেইনি নিউজ ওটা? নম্বরটা দিয়াইও। ভাই, নম্বরটা তুললেন। কিলা? 017, ও, 09, কইলে তো, কইলে আবার উঠি দিব। কিতা অবস্থা? আপনার ব্যবসা কিলা চলের? দেশি মাছ কইতে, দেশি মাছ তো দেখি না, পানি আস্তা দেশ ভাসাইলার। হ্যাঁ? দেশি মাছ শেষ নি? মাছ তো আইতো অখন দেশি মাছ। মাছ কই যায়? না, না, মাছ তো আমরা পানির সময় তো বেশি বেশি মাছ খাই, দেশি মাছ। আচ্ছা নি? বুঝছি। তখন কাজির বাজার কিলা চলের তে আপনার? ইখান ভাঙ্গায় প্রবলেম অইছে নি? প্রবলেম নাই। কোনো প্রবলেম নাই, ভালাউ আছে না নি? পরিবেশ সুন্দর অইছে আরো না কিতা? এখন তাই বইলে বইলে সুরমা নদীর পানি দেখা যায়। এখন আরো ভালো হইছে আমরা লাগি। ভালো অইছে নি? হাওয়া হাওয়া যে ভালো হইছে। আর হ্যাঁ। তারে কবে হবে, সুন্দর হবে। ও, পানির অবস্থা কিতা দেশর কও চাই? পানি তো বাড়ছে। বাড়ছে নি? হ্যাঁ। বেশি, বেশ করে কাজির বাজার পানি বাড়ছে। হ্যাঁ। সুরমা নদীর পানি বাড়ছে। দিছো? হ্যাঁ? আইও। আপনারা দেখরা ঐতিহ্যবাহী কাজির বাজার, যে বাজারো অনেক সুনাম রইছে। আমরা অনেক ভাই বন্ধু প্রবাসো আছইন দীর্ঘদিন থাকি, ঢাকা থাকি দেখিয়ার, ঢাকা পানি নাই, হ্যাঁ? সুপার বাজার। পানি নাই ঢাকার, ঠিক আছে, কিন্তু সিলেট বিভাগো প্রচুর পানি ভাই। আমার ঢাকার ভাই সাহেব, সিলেট বিভাগে অনেক পানি আছে, চলছে। ইটা কোন দেশি ইলিশা? ই পানির মাঝে আইলো কিলা চাঁদপুর ইলিশা? নৌকা আইছে নি? ও, ভালা অইছে। তা কেজি কত করি? 1600 টাকা। কয়টা কেজি? একটায় না দেড়টায়? একটায়, একটায় কেজি যায় নি? তো 1600 টাকা একটা অইলে তো দাম বেশি। হাজির বাজার। হয়, ও, এগুলা তো বড় সুন্দর সুন্দর মাছ বা, ইটা পানির মাছ নি? চিতল। চিতল, চিতল, ইটা চিতল মাছ। কেজি হিসাব বিকেন না OLA piece? হ্যাঁ, কেজি, কেজি। কত KG? KG, KG. KG 500 টাকা। কত কেজি? 500 টাকা কেজি অইব। 500 টাকা কেজি নি, একটাতে কেজি অইব না নি? ইটা ভালা অস্তা লাগে। এখন আচ্ছা, দেখি আমরা শেষ করি কাম। ওই, যার গি ডাইরেক্ট। গাড়ি ঘুরাইলাও। হয়, ঘুরাই আনিলাও। আমরা এখন যে টাইমে আছি, ই টাইমে তো মাছ থাকার টাইম না, আর পানি থাকার কারণে আরো মাছ একটু কম, ব্যবসায়ী অকল কম। বাবা, মাছ কুনান থাকি আইতা? ইন্ডিয়া। পয়লা ইন্ডিয়া থাকি আইও নি? পয়লা ইন্ডিয়া থাকি আয়। এরপরে? এরপরে ময়মনসিংহ। এরপরে? এরপরে 63 জেলার থাকি আয়। এখন দেশর অবস্থা কিতা? পানি যে বেশি, মাছর বাজারর অবস্থা কিতা? পানির লাগি আপনার মানুষও সার না, মাছ সস্তা বিকে। হ্যাঁ। মাছ বহুত সস্তা। মানে গাড়ি, গাড়ি বাজার মান্দা? বাজার মান্দা, মানে ঘর বাড়ি ডুবাইলা, পাইকার কম। ডুবাইলিছে তো ঘর বাড়ি, আর এই জায়গার মাঝে আপনার এই মাছ বিকতো আপনার 250 টাকা, ও মাছ বিকের আপনার 200 টাকা, এই মাছ বিকতো আপনার 150 টাকা, ও মাছ বিকের 110 টাকা। এটা কমে গেছে? কমে গেছে। আচ্ছা, আচ্ছা, thank you. মানুষও কম আপনার। Thank you. যাও, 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 যাও বা, সামনে যাও। ও দোকানের সামনে যাও। ঐতিহ্যবাহী হাজির বাজার। কিতা বা, আইছইন নি বা? আইছইন না নি মাজন? ধরো, ওগু রাখো। বা, সোজা যাও, বাদে ঘুরি আইয়া বাদে। যাও। হাজির বাজার মসজিদ, পশ্চিম হাজির বাজার জামে মসজিদ। খুব ভালা লাগে। ধন্যবাদ ভাই। আপনারা তো অনেকেই অনেকদিন যাবত এই এলাকাগুলা দেখছইন না, মিস কররা। এলাকার অবস্থা, বর্তমান অবস্থা, আগর অবস্থা কিলা আছিল, এখনকার অবস্থা কিতা, ওটাও আপনারারে আমরা দেখাইরাম, আর কুনতা নাই। তা আশা করি আপনারার ভালা লাগে। প্রবাসো যারা আছইন, আমার প্রবাসী ভাই বন্ধু অকল, তারা তো অনেক বেশি মিস কররা, দেখিয়া কিবা হয়তো নিজর শহর দেখছইন, দেখিয়া অনেক শান্তি পাইরা। আমরা ও বিষয়গুলা চিন্তা ভাবনা করিয়াও আমরা আপনারারে লাইভ দেখানোর চেষ্টা করি। সিলেট বুদ্ধি প্রতিবন্ধী। আমরা আজকে আপনারারে হাজির বাজার কালীঘাট এলাকা দেখানোর চেষ্টা করলাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগলে কমেন্ট, শেয়ার করবা। টান দাও। চলছে গাড়ি যাত্রাবাড়ি, শেখঘাট সরকারি প্রাথমিক বিদ্যালয়। শেখঘাট হযরত শাহজালাল রহমতুল্লাহি আলাইহি এই সুরমা নদী থাকি যে ঘাটে দিয়েছিল, ও ঘাটো গেট দেখাইলাম। আপনারা লগে থাকউক্কা, শেয়ার করউক্কা। সিলেটর পশ্চিম হাজির বাজার শেখঘাট এলাকা। এখন আমরা শেখঘাট এলাকাত আছি। মোজাম্মেল হোসেন লেখছইন, খুব ভালা লাগের ভাই, thank you ভাই। আমরা হয়তো আজকের লাগি শেষ লাইভ অইযিবো ওটা। আমরা আপনারা যারা আছইন, আপনারা দেখিলাউক্কা, আমরা কিছু সময় ভিতরে লাইভ শেষ করিলিমু। বাংলাদেশ কৃষি উন্নয়ন corporation, BADC office. সরকারি ভবন, বন বিভাগ। আমরা এখন যাইরাম বনখোলা পাড়ার রাস্তা দিয়া, নদীর পাড়ে গাছিটোলা, গাইপাড়া যেগুলা আছে, এখন ওদিকে যাইরাম। CNG limited. আমরা আপনারার লগে সকাল থাকিও আছি, এখনো খাওয়া দাওয়া করছি না, পেটর মাঝেও ভুক লাগছে। তো কিছু সময় ভিতরে আমরা লাইভ শেষ করি দিমু আজকের লাগি, শেষ করিয়া খাওয়া দাওয়া শুরু করিলিমু। আপনারা যদি খাইতা চাইন, আউক্কা, আমরা সিলেট আছি, যেসানো বইয়া খাই। সুরমা নদী, সুরমা নদী। আমরা সুরমা নদীর পাড়ে পাড়ে যাইরাম, কিন্তু সুরমা নদীর পাড়ে দিয়ে রাস্তাটা, ওই যে রাস্তাটা সুরমা নদীর পাড়ে দিয়া। বৃষ্টি আবার আইওর, বৃষ্টি না অওয়ার কারণে একটু বালা দেখাইছিলাম আপনারারে। এখন তো আবার ছাতা ছাতি ওটা ব্যবহার করা লাগবো। আইছি বনখোলা পাড়া, বনখোলা পাড়া না, খোলাপাড়া, শেখঘাট খোলাপাড়া আমরা আছি। অনেক ধন্যবাদ, thank you. Kholapara নতুন, আচ্ছা, কিতা কইছইন বুঝছি না আমরা। একদম সুরমা নদীর পাড়ে দি যাইরাম আমরা, দেখউক্কা সুন্দর পরিবেশ, সুন্দর পরিবেশ। বায়তুন নূর, কবির মিয়া হাফিজিয়া, বায়তুন নূর জামে মসজিদ, খোলাপাড়া। ভালা লাগছে আইলে। বৃষ্টি তো আইলো না নি? সীমা লেখছইন, ভাই, আজ আলু ভর্তা আছে। আলু ভর্তা আছে গো বইন, তুমার বাসাত যদি দাওয়াত দেও, তে আলু ভর্তা দি খাইলেও ভালা। আদরর হুটকি শিরাও ভালা আছে না, সিলেটি ভাষায় এটা কথা। আদরর হুটকি শিরাও ভালা। চলছে গাড়ি যাত্রাবাড়ি, চলুক। যাও, যাও, ইনো যাও কেনে? পাস মাররা নি? যাও। ও, আচ্ছা, ও, ভিতরে থাকো, যাও, সোজা যাও। ও, ভিতরে। খুব জনপ্রিয় এলাকা এটা। ভালা লাগে জায়গা এটা। একদম সুরমা নদীর পাড়ে দিয়া যাইরাম আমরা, সুরমা নদীর পাড়ে দিয়া। সুন্দর লাগে, লাইট লাগানো অইছে এখানো। দেখউক্কা, আমরা আপনারারে দেখাইরাম, আসলে কতটুকু দেখাইতাম পারলাম জানলাম না, আপনারার কতটুকু ভালা লাগে, তবে কমেন্টের মাধ্যমে অনেক খুশি অইলাম। রাসেল খান লেখছইন, কারণই ব্রাদার, না, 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 মোটরসাইকেলও, মোটরসাইকেলও। কিবরিয়া উদ্দিন লেখছইন, সিলেট আমাদের গর্ব। হ্যাঁ, সিলেট আমাদের গর্ব, সিলেট আমাদের অহংকার। আমরা সিলেটি ভাই, মনটা রঙিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। পীরাউলিয়ার সিলেট শহর আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট শহর বাড়ি। এইটা অইলো গি মোল্লাপাড়া জামে মসজিদ। আপনারা দেখিলাউক্কা, মোল্লাপাড়া আছি আমরা এখন। মোল্লাপাড়া কোয়ার্টার, মোল্লাপাড়া এলাকাত। নূরে মদিনা কোরআন মাদ্রাসা, মোল্লাপাড়া। ভাই, লাল দিঘির পার আইবানি? সীমা আসলে, বইন, লাল দিঘির পার আইলে খুশি নি? লালদিঘির পার আমরা দেখাইতাম নি। আচ্ছা, ঠিক আছে, আমরা লালদিঘির পারর মাঝে আইরাম। এটা তো আমরা সামনে যাইছি বোধহয়। সুরমা নদীর পারে আমরার ঠিকানা রে। হয়, হয়, আমরার ঠিকানা সুরমা নদীর পারো। বেতর বাজার আছি আমরা, কাশিটুল্লা বেতর বাজার এলাকা। চলে, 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 চলে। সিলেট ফান বাই আসলে বৃষ্টি আর পানির লাগি এই সাইডের মানুষ খুবই কম, খুব খুশি হতাম। আচ্ছা সীমা আফা, আপনে খুশি হইতা লালদিঘির পার? কথা নেই, কথা নেই। আমরা গাছিটোলা আছি, গাছিটোলা বাজি যাবো। গাছিটোলা এলাকাত আছি আমরা অলরেডি। খুব খুশি। ও বাজা, ও বাজা। আমরা গাছিটোলা এলাকা বায় আছি আমরা, আপনারা দেখউক্কা। সিলেট শহরর আনাচে কানাচে সিলেটের ইত্যাদি টিভি এবং সিলেট বিভাগ জুড়েও সিলেটের ইত্যাদি টিভি। আমরা লাইভও আছি। আলিমুদ্দিন লেখছইন, "ভাইজান, ইন্ডিয়া বেঙ্গালুর থেকে দেখছি, দেখরাম খুবই ভালা।" Thank you ভাই, thank you. Sylhet, বাংলাদেশের সিলেট শহর দেখউক্কা আর শেয়ার করউক্কা আপনারা আরো বন্ধু বান্ধব। মোজাম্মেল হোসেন লেখছইন, "একটু সুপানিঘাট দেখাউক্কা।" সুপানিঘাট আমরা কালকে দেখাইছিলাম, অনো পানি দেখিয়ার, দেখিয়ার পানি আছে এখানো। এটা অইলো গি দেখি। ঘরর অনেক লাগাত পানি আছে। 1 নম্বরও আপনে আছইন তো, এটা তো ঠিক তো আছে, আপনে তো আছইন। কিলা লাগের আপনার? ভাই, খুব খারাপ লাগে। কেনে ভাই সাহেব? কষ্ট ভাই, উপরে দি মেঘ, নিচে দি পানি। ইনো পানি কতদিন থাকি ইনো? ইনো পানি তো আইজ 4 দিন থাকি ভাই। ভিতরে পানি আছে না আরো? আরো বেশি পানি, ভিতরে গেলে আরো বেশি। খুব বেশি পানি, আমরা খুব কষ্টের মধ্যে আছি, আমাদেরকে সাহায্য করেন। Welcome to ভাই, পানির নাম, পানির নাম তো আপনি। ইয়া, এই কি দাও? ইটা রোড কোন সাইডে, কোন এলাকা? গাছিটোলা নি? মুকাম বাজার রাস্তা না নি? এবার বাসায় নিতে পারিনি। হ্যাঁ, ওইদিকে অনেক, এদিকেও আছে, এদিকেও আছে। বাসাত পানি নি, বাসাত? বাসাত আছে, কিছু আছে। না, ওরা সামনে রাখা যাচ্ছে। হ্যাঁ। এদিকেও আছে, মানে সামনে। চা খাইতাম না, পিছনে মসজিদটা বাসাত পানি না কিতা? বাসাত তো পানি নি। তো? মানে রাস্তা? দেখেন না তো, আইসে না। দেখ, সামনে বাড়ি, বুঝছো? বুঝছো, সামনে দেখো। সাইকেল বন্ধ। গাছিটিল্লা সরকারি প্রাথমিক বিদ্যালয়। গাছিটিল্লা দেখাইলাম আমরা, গাছিটিল্লাত কিছু পানি আছে, বেশ কিছু রাস্তাত। জি ভাই সাহেব, আমি তো গাছিটিল্লাত। বাউল খান, কুনতা মাতইন না? না, ও তো লাইভ চলের। গাছিটিল্লা চলের পানি। এটা শেষ করিয়া আইছি। হয়। কেমন কই? সীমা আর সুমাইয়া কিতা মারামারি লাগছে? হ্যাঁ, বুঝছি না। হয়, ইউটিউবে দেখো। ওকে। আমরা গাছিটিল্লা পয়েন্টো আছি অলরেডি। গাছিটিল্লা পয়েন্ট। গাছিটিল্লা পয়েন্ট, সিলেট। হ্যালো। ভালা আছইন নি আপনে? সাগর কইলাম, সাগর। হ্যাঁ? কিতা করা, বাসাত নি? ঘুমো না কিতা? হ্যাঁ? হ্যাঁ, কিতা অইছে? নাই। পানি উঠছে নি বাসাত? আমি তো তোমার রাস্তার সামনে। আমরা দিয়ে আইসলাম, পানি উনি একটু তুলি, তাই তুললাম। আচ্ছা, ঠিক আছে, তে ভালা থাকো, হ্যাঁ? চলো বা। ইনো কোন বাসায় যাইতে? ইনো পানি ভাই, পানি ভাই যাইতে গেলে। ইনো ঘুরিয়া কেমন? হ্যাঁ? হায় রে হায়, তুমিও। যাও, আইমু না পরে, ভাই। দূরে উঠো, আইমু না পরে। যাও, না, না। আমরা সবাই তুলো, পানি, পানি দিও, সবাই তুলো। পানি বা ভিতরে কেমন পানি? হ্যাঁ? ভিতরে করে, ও মসজিদ বলছে। হ্যাঁ? ও মুল্লাপাড়া মসজিদ বাড়িতে। ওবা, ওবা, যাওয়া যাইবো না, আটি, আটি। আপনারা গাড়ি নিয়ে যান, মোটর নিয়ে যান, কোনো সমস্যা নাই। ও, চাইলে লাগবে, বাউটি লম্বা না। তুমি ওবা যাও, আমি ওবা আটিয়ে দিলাম। ভাই, গাড়ি আছে, মোটর আছে। আমরা যদি নিউজ করুন, যদি বুঝিব। আচ্ছা, যাও। আপনি ডাইরেক্ট মুল্লাপাড়া মসজিদ। নিউজ করলে আসলে আপনারা, এই আমরা তো আজকে মেয়র আমার এটা। আইরা নি? মাগরিব বাদে আইয়া কিতা করতা? আইতা? না, মাগরিব বাদে আইয়া, করোনা মানে করোনা। ইনা কলোনি আছে, আর পানি নিয়া মাইছে ইলা। ইলা আছে, ইলা আছে। ও কত বাড়ি করে। কাউকে যাইবা নি আপনি আমার লগে? আমিও আইছি আপনার। গেলাই? আমি তো ওগুলো ক্লাব অফিস ছিল, মেয়র তো বাইরে তো। একটু পরে। এটা আপনি একবারে গেলে একবারে অবিরাম দেখা। আচ্ছা, thank you. বাজার আছে, বাজার আছে। হ্যাঁ। পানি বেশি নি? কত পানি? ইয়া মালিক, কোনানো? যাওয়া যাইতো না নি ভাই? হ্যাঁ? পেন ভিজলে আর কিতা করবা আল্লাহ? ধরো, কুপা করো। সামনে নি? আমারে ভিজাইতে আর আবার। যাও, আল্লাহ, আল্লাহ, যাই। ও, ছাতি দিয়া যাও। ও, আহমদ ভাই। ও, ছাতি দাও। ওই, ছাতিটা দাও। দাও, দাও, দাও। ওই যেটা বাটো আছে, আল্লাহ আল্লাহ। দেখি মানুষ কোন অবস্থা আছেন। যাও। এইখানে আমরা লাগাইও। সরকারি দোকান ওখানে পানি হয়ে গেছে নি? ইয়া আল্লাহ, দেখো রে ভাই, পানি আর পানি খালি। পানি আর পানি। হ্যাঁ? তা ভিডিও করলাম রে বা। হয়, হয়। এমনিও। হয়, ও তো দেখলিছো তুমি। দেখো নি? তে তো অগুত পাইবায় তুমি। অখন হামাইলেও পাইবায়। ও, অখন হামাইলেও পাইবায়। আমরা একবার আঙ্কেল কিতাত গেছলাম, অ্যাডভেঞ্চার ওয়ার্ল্ডো গেছলাম। ও, ইয়া, এটা তুমি দেখছো? এটা আটকে ছিল 3 ঘন্টা দেখি। ও, অউটা দেখিলিছো তুমি? চাচা, আমার কিতা বা? বাসাত পানি নি? দেখো না রে বা। বাসাত পানি নি, বাসাত? আর আছে, বাসার সমান সমান। কদিন পানি? কদিন থাকি পানি বাড়ছে? ওর আঙ্কেল 3 দিন থাকি পানি চলের। 3 দিন থাকি চলের? জি অয়। হ্যাঁ। ব্যবসা বাণিজ্য তো নাই মনে কয় ভাই? না। ব্যবসা বাণিজ্য ভালা অর। ভালা? ভালা ব্যবসা বাণিজ্য। আচ্ছা, আচ্ছা, ব্যবসা ভালা অর নি? বাণিজ্য নাই কিনা, এই বন্যার মাঝে আরো ব্যবসা ভালা অর। আচ্ছা, চলো। বন্যা হইলে ইলা মানুষ হয় না, বন্যা ছাড়া ইলা মানুষ হয় না, বন্যা ইয়া মালিক, আমরা ঘরো সব দোকান বুড়ি গেছে, হ্যাঁ? ডাঙ্গর খান নানি বলবো। ভাই, কাস্টমার নাই নি? পানি লাগি। পানি কদিন থাকি? ওলা রাস্তা 3 দিন থাকি। বাড়ায় কমে না নি? আরো বেশি আছে নি? কিছু কমছে, কমার সম্ভাবনা আছে। ও, নদী ভরার লাগি। নদীত আপনি গেলা না? নদী থাকি আইছি। নদীর ভিডিও আমি পাইনি। আমরা তো আছি এখন গাছিটুলা এলাকাত, গাছিটুলাত। আপনারা দেখো, আমরা গাছিটুলা এলাকাত আছি। পানি দোকান পর্যন্ত চলতে পারছে না। দোকান পর্যন্ত চলতে পারছে না। মুরুগ উরুগ চলের। কিতা বা? ও রে বা। পানি আর পানি। কেনে ভাই, আমি তো আটরাম। আমি তো আটতে পাররাম। পানি তো 4-5 দিন হয়ে গেছে মনে করো, না নি? তারেক আহমদ ভাই, এটা কোন জায়গা? এটা গাছিটুলা, আইও, মুকাম বাজার এলাকা। ভালা আছইন নি? কিলা চলের আপনার? পানিয়ে শেষ হয়ে গেলা? আজকে তো শুনলাম মেয়র সাব আইবা দেখাত। না, রাত্রে আইতা পারইন। হয়। ও, হ্যাঁ। যাই হোক, অনেক বাসাত পানি আছে, আপনারা দেখউক্কা। তোমার বাসা কোনটা? ও, এটা নিয়ে বাজি আমার লগে। আচ্ছা। আচ্ছা, thank you. বহুত পানি এবং পানিয়ে মানুষ অনেকটা বিপদো আছইন। ব্যবসা বাণিজ্য নাই। সিলেট শহরর বাইর হালত কিতা? বাইরর হালত আরো খারাপ অবস্থা। আমরা কালকে থাকি সিলেট শহরর বাইরে যাইমু। আমরা সিলেট সদর এবং সিলেট শহর আজকে দুই দিনে দেখাইলাম। কালকে আমরা সিলেট শহরর বাইরে কুনু জাগা দেখাইমু আপনারারে, লাইভো পাইবা ইনশাআল্লাহ। লগে থাকবা, দেখি কিতা অয়। প্রচুর পানি রাস্তাঘাটো। সীমা লেখছইন, "ভাই, পায়ে জুকে ধরবো কি?" কিতা করবায়? আমরা তো আপনারারে দেখাইতাম চাইরাম, আপনারাও তো কষ্ট করি দেখরা। জুকে ধরলে কিচ্ছু করার নাই, রিস্ক নিরাম গিয়া কি। এখনো ধরছে না, গতকালকে একটা ধরছিল আতর মাঝে, দেখাইছিলাম নি লাইভর মাঝে। তারপরে আজকে আর এখন পর্যন্ত পাইছি না। পানি আর পানি। ও দেখো, গাঁয়ের মাঝে সাইকেল চলের। প্রচুর পরিমাণ পানি, অনেক বাসা বাড়ি পানির মাঝে অনেক সাইকেল চলে। পানির মাঝে অ্যাম্বুলেন্স চলে। কয় নং ওয়ার্ড? 10 নং ওয়ার্ড। 10 নং ওয়ার্ডর তো আর কদিন পরে থাকতো না, অনেক কাম চলের। চললো করে কি তৈল? এখন তো বেমার হয়ে গেছে, আরো বেমার আনিয়া ফেলাইছে। সুখের পরে দুঃখ আর দুঃখের পরে সুখ। একটু অপেক্ষা করো, রাস্তা, অনেক দেখি রাস্তার কাজ চলের। জি, এটা সিটি কর্পোরেশন থেকে আইছে। হ্যাঁ, হ্যাঁ। আমরা গাছিটোলা এলাকাত আছি, আপনারা দেখউক্কা এবং শেয়ার করউক্কা। এবং রাস্তার উন্নয়নর কাজ চলের অলরেডি, ড্রেনর কাজ চলের। ড্রেনর কাজ অই গেলে আশা করা যার যে পানি নাও থাকতে পারে, আর পানি থাকতো, পানি তো নদী ভরপুর। এই সাইডে ড্রেন থেকে পানি উঠিয়া আমরা আটতাম পারলাম না। হ্যাঁ। অনেক সমস্যা হয়। আচ্ছা, আচ্ছা, সমস্যা অর নি? জি অয় আঙ্কেল, এখানে তো সমস্যা অর, এখানে আমরা কিচ্ছু করতাম পারলাম না। আচ্ছা, আচ্ছা। আমার জীবন দুঃখে কাটে। দুঃখে কাটে। আচ্ছা, ইনশাআল্লাহ সুখে কাটবো রে বা। তারেক আহমদ লেখছইন, অজানা আগেই আপনার একটু, সরি, আবার পড়মু আমি আবার আইলে। আমরা এটা কিতা মোল্লাপাড়া রোডে যাইরাম নি? আচ্ছা, যাই হোক, মোল্লাপাড়া রোড দি যাইরাম। ভিউয়ার্স, আপনারা দেখরা, এখন আমরা মোল্লাপাড়া রোডে দি যাইরাম। দারুণ তার কথা, হ্যাঁ, তোমার কথা বলে খুব সুন্দর লাগে। কও কোন ভিউয়ার্স, ওই যে দেখউক্কা, আস্তা রাস্তা আছে। হ্যাঁ। এদিকে টমটম চলতো না এখন। আচ্ছা, তুমি এখন উপস্থাপক, তুমি কইয়া কইয়া যাও, কোন এলাকা যাও। বুঝছেন নি, এখন মোল্লাপাড়া রোডে দি যাইরাম, এই সাইডে ডুবাই লাইছি, এই সাইডে আর কি একটু কম পানি। দেখা যায় কিন্তু ভিউয়ার্স, অনেক কম পানি। এই সাইডে দি মানুষ ভালোভাবে আটতে পারে, সুন্দরভাবে তারা আনিক, আটতে পারে। ধন্যবাদ সাগর ভাই, অনিক নাগ, নাগ ভাই, ধন্যবাদ আপনারে। আমরার ছোট্ট উপস্থাপকরে দেখছইন তো, উপস্থাপক আছইন আমরার লগে, ইনশাআল্লাহ, অসুবিধা নাই। আমি আছি আপনার লগে, দেখতে পাররা যে আমরা মোল্লাপাড়া রোডে অনেক পানি। হ্যাঁ। আমার নাম অনেকে জানেন না, আমার নাম কই দিলাম আপনারে, আমার নাম শেখ আহমদ চৌধুরী রিফাত। আচ্ছা, রিফাত, রিফাত, তুমি হউ রিফাত নি, ওই যে মাইর অইছে রিফাত, রিফাত শরীফ। জি না। মানে, ই রিফাত নায় নি? জি না। আচ্ছা, আচ্ছা। তোমার নাম কিতা বা? শান্ত। শান্ত, কই গেছলায় তুমি? কোচিংও গেছিলাম। কোচিংও গেছলায় নি? যাইরায় নি অখন পানির মাঝে? সাঁতার জানো নি? ই পানি যদি তার, আচ্ছা, ব্যাগটা পড়ে, তাহলে কিন্তু তার শেষ। তার শেষ। পানির মাঝেও মানুষ বহুত, অয়, অয়, পানির মাঝেও মানুষ বহুত রিক্সে চলাফেরা কররা। আপনারা দেখউক্কা। ইটা কোন রাস্তা গেছে, ইবায়দি? এলাকার একটা রাস্তা পানি। ও দেখউক্কা, ছাগল লইয়াও মানুষ বিপদো আছইন। ইগুনতরে খাওয়াইতায় নি বা, খাওয়াইতায় নি, কুনতা খাওয়াইছো নি? কিতা খাওয়াইতায়? পানি তো খালি, পানি আর পানি। হ্যাঁ। চাচা, কিতা বা? ইটা কিতা? বেতর কাম কররা নি? পানি উঠছে না নি ঘরো? ও, মোটামুটি সুন্দর আছে, দাউদ অইতে পারে পানি কান্দাত। হ্যাঁ? বেতর মাল। ও, ইটা ফ্রি দেও নি না টেকা দি? সুন্দর মাল তো বানাইছো। ইটা কত করি সুপা? দেওয়া রতন ভাই। আলি, 60টা নি? একটা 1000 টেকা। আচ্ছা, আচ্ছা। ও, দুলনা কত করি? আচ্ছা, তো বালা সুন্দর কাম করছো। ভিউয়ার্স, আপনারা এখন দেখলা একটা সুন্দর বেতর কাম, আপনারা এখান থেকে নিতে পারবা। হ্যাঁ, নিতে পারবা। কাটো। আমরা আছি, কওতে কোন জাগাত আছি? এবার সামনে যাও। ও, কোন জাগাত আছি? আমরা এখন মোল্লাপাড়া রোডে দি যাইরাম, আপনারা আরো সুন্দর সুন্দর দেখাই দিন, পুরা পানি আছে রাস্তাত। মোহাম্মদ আলী লেখছইন, হাই, সিলেট শহরর মোল্লাপাড়া। জি। আমরা গাছিটোলা থাকি মোল্লাপাড়া রোড দিয়া যাইরাম, আপনারা দেখরা যে ইখানো অনেক ঘরো পানি উঠি গেছে, আপনারা দেখউক্কা। রাস্তাত কাম চলে। এই ঘরো পুরা পানি। আসলে পানিটা অনেক ছোট নায়, অনেক বড় পানি করিলিছে। অলরেডি অনেক খুব বিপদো আছইন। ধীরে হর। আপনারা দেখরা যে এরা খাবার পানি সংগ্রহ কররা কোন জাগা থাকি, অন্য কোনো জাগা থাকি খাবার পানি সংগ্রহ কররা। হ্যাঁ। সবটা ডুবিয়াও গেছে, ধ্বংস, ধ্বংস। হ্যাঁ, এখানে অনেক বাসা বাড়ি, মানুষ, এক কথায় মানুষ খুব বিপদো আছইন। আপনারা দেখরা যে আমরা রাস্তাটা দেখাইলাম, আমরা গাছিটোলা থাকি একদম ভিতরে দি ঢুকিয়া মোল্লাপাড়াত অলরেডি আইছি। আপনারা দেখউক্কা গাছিটোলা, এনে তো গাছিটোলা দেখা যায় এখন লেখা। এবং প্রত্যেকটি গল্লির ভিতরেও পানি, বাসার ভিতরে সেলিম মঞ্জিল, এখানে পানি আছে। সুরিয়া লেখছইন, ভাই, আপনি কি আমার মুখ দেখাইতাম নি গো? আচ্ছা, মুখ দেখাইমু নে, সমস্যা নাই। তবে মেয়ে অইলে কিতা মুখ দেখাইন না নি? কিবরিয়া উদ্দিন লেখছইন, ভাই, একদিন সিলেট কদমতলী দিকে লাইভ করবেন। হ্যাঁ, কালকে আমরা একটা লাইভ করছিলাম, কদমতলী সিলেট দেখাইছি রাত সন্ধ্যার পরে। আবার করমু ইনশাল্লাহ। লগে থাকউক্কা। আর দেখউক্কা আসলে পানি সব জায়গায়। টান দেও বা, খালি আগে পিছে যাও কেনে? কিতা বিষয়? গেলে বা আর সামনে আইও না, যাও। ড্রেনের কাজ চলে আসলে, খুব ব্যাপক একটা কাজর, ভালা একটা কাজর। তারাক আহমদ ভাই, নামাজো যাইরাগি, নামাজ থাকি আইয়া দেখমু। Thank you ভাই, আমরার লাগি একটু দোয়া করিও, হ্যাঁ তারেক ভাই। আর যারা আছইন লাইভ শেয়ার করউক্কা। আপনারা যে যেখান থাকি দেখরা, আপনারার লাগি আমরা কররাম। আল্লাহ বাদ দেওয়ার না, বেশি অই যিবো নু বাদে, বেশি অইলে তো ভালা নায়। ভাই, কিতা খবর? মাইর চলে। তারাক আহমদ ভাই, অনেক ভাই, আল্লাহ হাফেজ। Thank you. আবার দেখবা, পানি কমে না বাড়ে? পানি, অনেকে কইরা আজকে কিছু কমছে পানি, পানি কমলেও মোটামুটি পানি কমছে, কমলে কিতা অইবো, পানি তো এখনো মানুষর রাস্তাঘাট থাকি হরছে না। না, না বা। পানি বাজে নি আবার ঘুরিয়া? এবার সামনে তো আর পানি আছে নি? জি না, আর নাই। যাই হোক, আমরা ও পর্যন্ত আজকের লাইভ ওখানে শেষ করে দিব। এই পর্যন্ত আর কোনো রাস্তা এইভাবে বন্যা হইছে না, অতটুকু হইছে। আচ্ছা। আপনারা আমরা অতটুকু দেখাইলাম। আচ্ছা, আচ্ছা, তোমার নাম কওতে? আমার নাম তো আপনারা আগে কইছি, এখনো কইরাম। আমার নাম শায়েখ আহমদ চৌধুরী রিফাত। আপনারা সিলেটের ইত্যাদি চ্যানেলটারে সাবস্ক্রাইব করবা আর বেশি বেশি লাইক দিয়া আমরার সঙ্গে থাকবা। আসসালামু আলাইকুম। আবার লাইভ দেখতা না নি, আর দেখতা না নি, না ও দে শেষ? চাচা ভালা আছইন নি? হ্যাঁ, আর দেখতা নি লাইভ না ও শেষ? লাইভ আরো আইবো, আমরা আশা করি আরো আপনারা লাইভ দিতাম পারমু। আমরা কালকে আরো লাইভ দেখানি অইবো। হ্যাঁ, দেখানি অইবো। আজকে ও পর্যন্ত লাইভ দেখানি শেষ আমরার। আচ্ছা, আচ্ছা, thank you. আমরা লাইভ অখানো কাটিলিমু ভাই অকল, আপনারা ভালা থাকউক্কা। আর আমরা দেখানির চেষ্টা করলাম গাছিটুলা থেকে মোল্লাপাড়া, এবং আমরা শুরু করছিলাম কাজির বাজার থাকি, এবং কাজির বাজার এলাকাও দেখাইছি। আশা করি আপনারার ভালা লাগবো, এবং সিলেটের ইত্যাদি টিভির লগে আপনারা সবসময় থাকবা এবং চ্যানেলটা সাবস্ক্রাইব করবা যারা সাবস্ক্রাইব করছইন না, আর প্রত্যেকটা ভিডিও পাওয়ার লাগি বেল আইকনো টিপ দিয়া রাখবা। কোনটা বাবা? বেল আইকনো টিপ দিয়া রাখবা। আমরা অখান থাকিও আজকের প্রোগ্রাম শেষ করিলিরাম। আর হয়তো আজকে আমরা যদি সম্ভব অয় দিমু, আর নাইলে তো আর আজকে লাইভ দিতাম নায়। আগামীকালকে ইনশাল্লাহ আপনারারে হাওর অঞ্চলগুলা বা গ্রাম অঞ্চল থাকি লাইভ দেখানির চেষ্টা করমু, সিলেটের বাইরে কুনু জাগা থাকি। কমেন্টগুলা, সীমা লেখছইন, শেষ পর্যন্ত আছি। Thank you সীমা আফা, আপনে ভালা থাকউক্কা, আপনে শেষ পর্যন্ত আছইন, খুব খুশি অইলাম আপনে থাকার লাগি এবং আপনে এত সময় দিরা, আমরা আপনার কাছে কৃতজ্ঞ এবং সবসময় আপনে সঙ্গ দিবা আমরা আশা করছি। যারাও আছলা সবরে ধন্যবাদ জানাইরাম। আমি আমির হোসেন সাগর এবং সহযোগিতায় আছলা আমরার আহমদ আলী। আশা করি আপনারার ভালা লাগছে, মন্দ লাগছে, আপনারা কমেন্ট করবা, শেয়ার করবা, সিলেটি লাইভ কেমন চাইরা দেখাইবা। জাসান শিমুল লেখছইন, আপনার মুখ দেখাউক্কা। আমার মুখ দেখাইতাম? আচ্ছা, ঠিক আছে, আমার মুখ একবার দেখাইলে আপনারারে। আমার মুখ দেখউক্কা, আমি কোন অবস্থার মাঝে আছি এবং আমার পাওর অবস্থা দেখউক্কা, পানির মাঝে থাকতে থাকতে পাও পাঞ্চা অইগেছে। যাই হোক, আপনারা সবাই ভালা থাকউক্কা। আমি আমির হোসেন সাগর আপনারার লগে সবসময় আছি, থাকমু, আগামীতেও আপনারারে লাইভ দেখাইমু। এখন যেখানো আছি মোল্লাপাড়া, সিলেট, সিলেট শহরর ভিতরেউ আছি। এটা ওয়ার্ড নম্বর কত? ওয়ার্ড নং 10। 10 নং ওয়ার্ডো আছি আমরা অলরেডি। ভাই, আমিও তোমার লাইভে প্রথম থেকে শেষ পর্যন্ত আছলাম। ধন্যবাদ আপনারারে, ধন্যবাদ জানাইরাম এবং কৃতজ্ঞতা জানাইরাম আপনারা লাইভ দেখইন করি। আর আপনারা দেখইন করি আমরা লাইভ করি। ঠিক আছে, আপনারা সবসময় দেখবা, সাথে থাকবা, এটা আমরা প্রত্যাশা আশা কররাম। সীমা লেখছইন, ঠিক আছে, কমেন্ট পড়া গেছে না, গেছে গি? ঠিক আছে, আপনারা হকল ভালা থাকউক্কা, বিদায় নেই গি? বিদায় নেই গি না কিতা? কউক্কা। তারেক আহমদ লেখছইন, ভাই আমার ঠিক আছে, আপনারা হকল ভালা থাকউক্কা ভাই। তারেক আহমদ ভাই, আমার একটা আপনে নি ভাই, thank you ভাই, thank you. Tarique আহমদ ভাই, ভিডিও ওকে, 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 ওকে। সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। এত সময় মাতছিলাম আমি আমির হোসেন সাগর। জসিম, আল্লাহ হাফেজ, আল্লাহ হাফেজ। কিবরিয়া ভাই, আরেকটু সময় থাকেন, ভালো হবে। না ভাই, আর না, আজকে আর না, আমরা একটু খাওয়া দাওয়া করমু। আজকে অনেক লাইভ দিছি, কালকে আবার দেখবা ইনশাল্লাহ। আমরা কালকে থাকি আবার আপনারারে লাইভ দিমু, এক সুপ লাইভ দেখাইমু গ্রাম অঞ্চল থাকি, গ্রাম অঞ্চলর পানি। আপনারা লগে থাকবা, খেসি আমরার লগে। এবং তারিন, তারিন, ওকে। আচ্ছা, আচ্ছা, সুরিয়া লেখছইন, good bye, thank you. Tarique আহমদ, ওকে বাই, আল্লাহ হাফেজ। সবাই ভালা থাকবা, সুস্থ থাকবা, আমরা বিদায় নিরাম গি। আবার অন্য কুনু ভিডিও লইয়া মাতাইমু। আল্লাহ হাফেজ, বাই বাই।